สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 2 เดือน 8 2026 พี่น้อง พาพ่อแม่พี่น้องเข้าเลาะสวน เบิ่งหมากไม้หมากตอกเนาะ หมากม่วงพี่น้อง ยังมีอยู่เรื่อยๆพี่น้อง หมากม่วง งามเลย หมากม่วงในสวน หมากสีดาก็มี แมงมาลีก็มีพี่น้องนี่ แมงมาลีพี่น้องนี่ บ้านเฮาเอิ้นแมงมาลี ตัวเหลืองๆนี่เนาะ กินได้เด้พี่น้อง แมงอันนี้เนาะ กินได้เด้ แต่มันบ่ค่อยหลายซื่อๆนี่ เขาเอิ้นแมงมาลี บ้านพี่น้องเอิ้นแมงหยังอันนี้ เดี๋ยวให้เบิ่งคักๆ มันสิเป็นลายเหลือง เหลืองแล้วก็ดำเนาะ สีเหลืองสลับสีดำ บ้านเขยหล่าเอิ้นแมงมาลี เฮามากวนเพิ่น เพิ่นกำลังเตรียมตัว กำลังเตรียมตัวสิบิน เดี๋ยวให้มันบินให้เบิ่งเนาะ ไปแล้ว นี่ตกแล้ว ไปบ่ค่อยไกล แล้วก็หมากม่วง อันนี้ก็ได้ อันนี้สิเป็นหมากม่วง ใส่ถุงไว้เลย หมากม่วงสีม่วง บรรยากาศในสวนพี่น้อง ทางนี้เด้ มีหยังเบิ่งทางนี้ ทางนี้มีดอกกระเจียวบาน ดอกกระเจียวบาน นี่ ดอกกระเจียวบานพี่น้อง อันนี้บานเลย ตัวที่มันหลงเหลือไว้ที่ลุงเพิ่นบ่ได้ขุดไปปลูกอยู่เทิงหมดเนาะ มันก็เลยบ่หลาย นี่ แต่ว่ามันกำลังเริ่มแตก ต่อไปน่าสิหลาย พาเลาะเบิ่งสวน ยามค่ำๆ โอ้ ต้นหมากสีดา โอ้ อยู่พี้ก็มีอีกตัวหนึ่งพี่น้อง แมงมาลีนะ บ่แม่นตัวเดียวกันติเนาะ เบิ่งตอนนั้นมันบินตกลงในนี่บ่ ตัวหนึ่งน่ะบินตกลงในนี่แหละ นี่ ตัวนี้ก็มีอีกตัวหนึ่งนี่ หรือว่าเฮาไปแล้วมันบินกลับขึ้นมาบ่ ตัวเดียวกันหรือคนละโตเนาะนี่ น่าสิคนละโตเลยพี่น้องเอ้ยนี่ แมงมาลี ตัวนั้นมันบินตกลงหั่นเลยเนาะ บ้านพี่น้องเคยเห็นบ่ มีบ่เนาะ และเอิ้นแมงหยัง โอ้ย หลบไปหลบมา สิบินไปอีกแล้วแหละ ตัวนี้ก็เบิ่งเลย แต่บ้านเฮานี่เอิ้นแมงมาลีนี่ โอ้โหเลย ก็หมากม่วง ตัวนี้ก็มี แต่หมากกะทันนี่บ่แม่นยามมัน เป็นพุ่มหนาขนาดเลย แต่ว่ายามนี้มันบ่แม่นยามหมากกะทันเป็นหมาก แต่มีดอกอยู่เด้พี่น้อง หรือว่ามันเป็นตลอดบ่หมากกะทันนั่น ซื้อเบี้ยมันมาปลูกนี่เนาะ โอ้ ดอกน่ะเต็มอยู่ แต่ยังบ่ทันเห็นหมาก หมากฮุ่ง โอ้ หมากฮุ่งสะออนขนาด โอ้ เต็มเลยหมากฮุ่งนี่ หลายพุ้น แต่ละต้น แต่ละต้น เต็มต้นเลย ดกอยู่หมากฮุ่ง หมากฮุ่งพี่น้อง เต็มต้นเลย หลายพอแล้วเด้ เอาหลักทังไว้ มันคน ต็มเลย โต สะออนพี่น้อง ตัวนี้จนเปื่อยไปเลย ดกแฮง มาถ่ายคลิปแล้วจังสิมาเอา ปิดไปตำก่อน บ่ได้กินเฮิงเลย ตำหมากหุ่งกิน ถั่วก็พอได้กิน โอ้ อยู่สูงเอาบ่ได้ เฒ่าหมดเลย ไปหาเลาะเบิ่งเห็ดเฟืองก่อน ยังมีอยู่บ่เนาะ โอ้ มันนั่น เฟืองหมดแล้วพี่น้องเอ้ย คันเฟืองมีมันสิมีอยู่นะ เฟืองหมดแล้ว เฟืองละลายหมดเลย เป็นฝุ่นต้นไม้หมดเลยเนาะ นะ แถมไก่มาซะ เป็ดมาซะ เบิ่งนี่ โอ้ โอ้ ตีลังกาอยู่ โอ้ มันก็มีอยู่ เห็ดเฟืองก็ได้ แต่ว่าไก่เป็ดมาซะ นอนขะลุขะหลออยู่พุ้น เออ ว่าบ่มีมันก็มีนะ เป็ดไก่มาเหยียบหมุนหมดนะ เป็ด หลักฐาน โอ้ยเนาะ น่าเสียดาย เข้าในสวนนี่ก็กำลังงาม อันนี้สิเป็นข้าวเจ้า ตอนนั้นข้าวเหนียว ตัวนี้ข้าวเจ้า เขาก็มีสองแบบ กำลังงามเลย เพราะว่ามันมีฝุ่นนี่ ฝุ่นตอนปลูกมะเงาะนะเนาะ ฝุ่นหลาย เขาก็เลยงาม ออกไปเลาะเบิ่งเขาทางตะกร้าก่อน อันนี้ไฮ่นี่ มีอยู่เขาสามชนิด ข้าวเหนียวกับเหนียวสุกช้ากับสุกไว แล้วก็มีข้าวเจ้าพร้อม ไฮ่เดียวนี่ กล้าบ่พอ เขาก็เลยได้สามชนิดเลย กำลังงาม แต่ช่วงนี้สิเป็นข้าวเจ้าโดยตรงเลยอันนี้ ข้าวเจ้าหมดเลย มีแต่ไฮ่นี่เป็นข้าวเหนียวนำ ส่วนนี้เป็นข้าวเจ้า ก ำลังเริ่มแตกกกแตกกอ งามงามเลย กอกำลังใหญ่ ข้าวเจ้าเฮา กอกำลังจาง กำลังใหญ่ คลิปนี้ก็ขอลาไว้เพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง พาชมบรรยากาศสวนและก็ข้าวในไฮ่นาเนาะ ขอบคุณขอบคุณทุกคนที่ติดตามรับชมพี่น้อง ฝากกดไลค์กดแชร์เป็นกำลังใจให้เคยหลาเด้อพี่น้อง พ้อกันใหม่คลิปหน้า สบายดี